浩瀚太平洋之滨，这里有着美丽的海岸、秀丽的山川河流、悠久历史、著名温泉乡。我们穿过一个个隧道，又来到了伊豆。我们路上吃饭来了，我们就在这个小店里面吃乌冬。然后就是那个，还有瓦萨利冻，瓦萨利冻。你要的是这个吗？西路塞托吗？还是哪个塞托？东塞托。那冻吗？이러시시시루와사비동세토오케이토스아토코로와사비소바와츠메타이로데쇼츠메타이데자코레니시마스하이자와사비소바또하이시지와사비동세토하이지금와사비소바像抹茶的那种嗯作为一个瓦萨比深度爱好者一定要尝一下嗯你都开始我的瓦萨比已经拌了看这儿这个是猪肉野猪好吃吗我猪肉以前我在家吃过一次很柴有点嚼不烂、哦、对对对你也发现了是吧、嗯、就是很柴很紧、嗯、今日道来たしそうなのよすごいねなんかすごいねいいとこだよってこの間も柏屋のお客さん来てたんですかねそうですかはい、はい、これこうやって持てるからこれこのままいいよはい可愛いですねそうはい现在停好车到目的地伊豆的修善寺现在停好车去付钱今ここです、うん、ここです、はい、ここにいるので竹林の小道とか、はい、通るんだったらここへこの道行けばお寺まで出る、はい、大丈夫你想吃烤鱼吗有点想吃这停车还挺厚道人家给你地图虽然地图也是来无聊拿来的これ魚はね頭を下にして焼くっていうのは胃の中の水を吐かせるのそうですだ、うん、だからね、はい、熱 い日本のことどうなの外国人でも日本語少し分かります日本語うまいからびっくりした絶対日本人かと思ってるとさそうそうそうか彼の喋り方がさちょっとなんとなく、うん、外国人の実は旦那さんあ、旦那さんだ。に違います。お子さん上手。どっちなの？あ、中国人です。あ、そうです。うちの酒屋の高山さんにそっくりだよ。嘘だよ。酒屋さんと親戚でね。中国で酒屋やってました。うめえな。今、お客様を駅まで。すいません、はい、じゃあ500円でお返し、はい、どうぞ座ってあ、はい、どうぞ、うん、日本のどうぞすごいすごいこう置いてこうやって切ってるとすごいねこうやって切ってるとピン、はい、おね、俺みんなすごいんだと思ってたみんなでバカにしてなすごいすごいそれでお釣りだけど例えばこれをね、はい、この辺にこう切ってやると500円ですへえー、すごいすげえどうぞ座ってはい初ままあ、だけどそろそろ他的魔术是有点屌比周杰伦屌ありがとうございます美味しかったありがとうございますはいはい美味しかったじゃあ先にバイバイシュウサン市温泉街
是在距今1200年前被发现，是温泉之乡伊豆的著名温泉。镰仓时代，源氏一族的兴衰大戏在此上演。这里历史悠久，自然环境优美，吸引了无数文人墨客造访。哪一个？我们是竹汤专业服务。哎，那下面还有。去下面泡吧呢，我感觉下面那个风景更好。拍一下这个大环境，在这里泡竹汤也太爽了。来日本旅游绝对不能错过的竹汤，哎，这是我们泡过最美的竹汤。抠脚大汉，搓脚大汉。又发现了野生动物。他们怎么不叫了？刚刚嘎嘎嘎的叫，叫得好大声。我不会可以拍到他们两个交配的画面吧？他们刚刚嘎嘎嘎的叫，可能是在求偶，可能真的是要交配了。他们两个，他怎么还不交配？动物世界啊，这就是。哎。他屁股里面出了一包水，是什么东西？是拉屎拉尿。他们俩真的是在交配。他刚喷了个屁股里面，不知道喷了什么东西。这蛙也太小了。哎，他屁股喷了东西之后，他就走了。这个解说时我也不知道该怎么说，怕被禁，回去再我查一下资料。走吧，那只已经走了，我们也走了。不能播的。这可以不？这是动物世界。位于伊豆市修善寺温泉街的修禅寺，是一座历史悠久、庄严肃穆的寺院。寺院建于807年。日本历史上镰仓幕府的第二代将军源赖家，因为与北条氏之间的矛盾，曾被幽禁在修禅寺。幽禁期间遭到袭击杀害。据记载，源赖家的13个家臣为了复仇计划叛乱，但最终被北条氏派来的人发现并杀死。这13个家臣的名字并不清楚，被后人称为源赖家的13寺。在修禅寺墓地源赖家的墓前的13座墓碑，就是纪念这些家臣的忠诚和牺牲。这段历史是日本武士道精神的典型例子，在日本历史上有着重要的地位。修禅寺还出现在日本文学巨匠夏目漱石的著作中，吸引了众多的游客。这一期的视频就录到这里，拜拜。我先专心开车，拜拜。拜拜。